การบำเพ็ญกุศลฌาปนกิจศพ เพื่ออุทิศไปให้แก่ผู้วายชนม์ไปแล้วนั้น การแสดงพระธรรมเทศนาในวันนี้ก็ได้มาปรารภเหตุการณ์จากไปของคุณแม่แก้ว งามแสง ซึ่งคณะท่านเจ้าภาพ อันประกอบไปด้วยดังมีรายนาม จะไม่ขออ่านหมดนะ มันจะเสียเวลาเนาะ เอาเป็นอันว่าเจ้าภาพที่นี่ เจ้าภาพหลัก เจ้าภาพหลักในมื้อนี้ก็คือครอบครัวของแม่แก้ว งามแสง ลูกชาย ลูกสาว ลูกสะใภ้ ลูกเขย โดยเฉพาะพระอาจารย์สมใจ ทิติธรรมโม ผู้เป็นท่านลูกชาย ถือว่าเป็นเจ้าภาพหลัก เอาสิบ่ขอทาน เพราะว่ามันจะเสียเวลา แล้วฮู้แต่ว่าพระอาจารย์สมใจคือว่าลูกชายของแม่แก้ว มื้อนี้เฮามาส่งสักการะเป็น กองเวทีรวมน้องก็ถือว่าเป็นเจ้าภาพที่หก ก็ถือว่าเป็นเจ้าภาพนำกันตลอดหมู่ 3 หมู่ 2 ก็ถือว่าเป็นเจ้าภาพร่วมกัน เอิ้นว่ามื้อนี้เฮามาส่งสักการะเพิ่น มาให้กำลังใจซึ่งกันและกัน มาไว้ทุกข์ มาไว้อาลัยในการจากไปของคุณแม่แก้ว งามแสง เอิ้นว่าเป็นพี่เป็นน้องกัน บ่ถิ่มบ่ปากัน มีหยังก็ซ่อยกัน ให้กำลังเกิดกำลังใจ คนกับบ้านที่กับพ่อได้ลองสืบแนว ศพของคุณแม่แก้ว งามแสง ก็ได้เคลื่อนออกจากบ้านเลขที่ 136 หมู่ที่ 1 บ้านแว้งใหญ่ ตำบลแว้งใหญ่ อำเภอแว้งใหญ่ จังหวัดขอนแก่น นำมายังวัดสระเกศ และก็ได้ถือจัดตั้งไว้ ณ สถานที่แห่งนี้คือศาลาฌาปนกิจ ศาลาสังเวชหรือว่าศาลาพักศพเป็นที่เรียบร้อยแล้ว เพื่อที่สิรอเวลาในการบำเพ็ญกุศลศพ ประกอบพิธีทางศาสนา เป็นขั้นเป็นตอน เป็นลำดับในการบำเพ็ญกุศลศพมื้อนี้ หลังจากเฮาฟังเทศน์ฟังธรรมจบลงไปแล้ว พระคุณเจ้าที่เจ้าภาพเพิ่นได้อาราธนานิมนต์มาจากวัดวาอารามต่างๆ นี่นำ และมื้อนี้คณะท่านเจ้าภาพ โดยเฉพาะพระอาจารย์สมใจ ทิติธรรมโม เพิ่นมีจิตอันเป็นกุศลยิ่ง ก็เลยจัดให้มีการแสดงธรรมขึ้นหนึ่งกัน ดึงอานิสงส์ และอาตมาภาพก็เป็นตัวแทนของคณะสงฆ์ ในการแจกจ่ายสาธยายธรรมนักกิจ พอได้สิมักปานใด เป็นย้อนหยัง เป็นย้อนว่าเป็นงานแห่งความทุกข์ เป็นงานแห่งความสูญเสียไป จากคนที่เพิ่นฮักก็คือจากลูกทั้งหกคน ลูกชาย ลูกสาว จากคนที่ฮักเพิ่นไปก็คือจากพี่สาว จากน้องสาว น้องชายของเพิ่นไป นี่แหละเพิ่นจั่งว่าไปบ่กลับ ลุกบ่ตื่น ฟื้นบ่มี หนีบ่พ้น เพราะว่าไปบ่กลับคือหยัง ก็คือพระพุทธเจ้าของเฮาเนี่ยเพิ่นได้ไปนิพพานแล้ว เพิ่นบ่สามารถที่สิกลับมาเกิดได้อีก นิพพานแปลว่าดับ ดับทุกสิ่งทุกอย่าง ที่ในทางธรรมเพิ่นกล่าวไว้ ส่วนในทางโลกเพิ่นบอกว่าไปบ่กลับก็คือกาลเวลากับอายุของคนเฮา กาลเวลานาทีเมื่อผ่านไปแล้ว บ่สามารถย้อนกลับคืนมาได้อีก ผ่านแล้วก็ผ่านไปเลย คือไปบ่กลับ หลับบ่ตื่นคือหยัง หลับบ่ตื่นเพิ่นเปรียบเทียบในทางธรรม เพิ่นบอกว่าบุคคลคนนั้น เป็นคนเห็นผิดเป็นชอบ เอิ้นว่ามีมิจฉาทิฏฐิ เห็นกงจักรเป็นดอกบัว เห็นหัวพระเป็นขนมเค้ก บ่ฮู้จักบาปบุญคุณโทษ บ่ฮู้จักบุญคุณของพ่อของแม่ได้เลย นั่นคือทางธรรมเพิ่นเปรียบเทียบเป็นแนวนั้น เอาเป็นทางโลกเด้ เพิ่นบอกว่า ลักษณะบุคคลคนนั้นเป็นคนประเภทที่ว่า บ่ฮู้ร้อนฮู้หนาว เพิ่นเอาบุญเอาทานอยู่วัดอยู่วา หลวงพ่อหลวงตาเพิ่นประกาศใส่ไมค์เปียวๆ เพิ่นมาเอาบุญเอาทาน พอดีว่าของเฮาเป็นบุญนั่นบุญนี่เด้อ ได้ยินอยู่กะทำท่าบ่ได้ยิน ฮู้อยู่กะทำท่าบ่ฮู้ เห็นอยู่กะทำท่าบ่เห็น เอิ้นว่าบ่ได้ยิน บ่ฮู้ บ่เห็นอีหยังนำบ้านนำเมืองเขาเลย นอนหลับอีก คือเอิ้นว่า ผู้รับบท ธัมมา ปะริตตารัมมะณา ธัมมา มะหัตตะตารัมมะณา ธัมมา อัปปะมาณารัมมะณา ธัมมา หีนา ธัมมา มัชฌิมา ธัมมา ปะณีตา ธัมมา นิจฉัคคะนียตา ธัมมา สัมมาคคะนียตา ธัมมา อะนิยตา ธัมมา มัคคารัมมะณา ธัมมา มัคคะเหตุกา ธัมมา มัคคาธิปะติโน ธัมมา อุปปันนา ธัมมา อะนุปปันนา ธัมมา อุปาทิโน ธัมมา อะตีตา ธัมมา อะนาคตา ธัมมา ปัจจุปปันนา ธัมมา อะตีตารัมมะณา ธัมมา อะนาคตารัมมะณา ธัมมา ปัจจุปปันนารัมมะณา ธัมมา อัจฉัตตา ธัมมา บะหิทธา ธัมมา อัจฉัตตะบะหิทธา ธัมมา อัจฉัตตารัมมะณา ธัมมา บะหิทธารัมมะณา ธัมมา อัจฉัตตะบะหิทธารัมมะณา ธัมมา สะนิทัสสะนะสัปปะติฆะ ธัมมา อะนิทัสสะนะสัปปะติฆะ ธัมมา อะนิทัสสะนะสัปปะติฆะ ธัมมา เหตุปัจจะโย อารัมมะณปัจจะโย อธิปะติปัจจะโย อะนันตะระปัจจะโย สะมะนันตะระปัจจะโย สะหะจาตะปัจจะโย อัญญะมัญญะปัจจะโย นิสสะยะปัจจะโย อุปะนิสสะยะปัจจะโย ปุเรชาตะปัจจะโย ปัจฉาชาตะปัจจะโย อาเสวะนะปัจจะโย กัมมะปัจจะโย วิปากะปัจจะโย อาหาระปัจจะโย อินทรียปัจจะโย ฌานะปัจจะโย มัคคะปัจจะโย สัมปยุตตะปัจจะโย วิปปยุตตะปัจจะโย อัตถิปัจจะโย นัตถิปัจจะโย วิคะตะปัจจะโย อะวิคะตะปัจจะ